అందుకే అడిగాను, ఏమండి మనం ఏం చేస్తలేదు, ఏదో ఒకటి చేద్దాము అంటే. సో అప్పుడు మేము ఆలోచించాము, లాంగ్ టర్మ్ స్మాల్గా ఏదో అగ్రికల్చర్ చేస్తే ఓకే పర్లేదు, ఇంకా జోరుగా ఏదైనా మాట్లాడాలి. అదే రీతిలో మాట్లాడండి. అదే ఇంట్లో నన్ను తిడతావు కదా, అట్లా మాట్లాడు. సార్ది ఇది యంత్రాల గురించి చేద్దాంలే సార్. ఈ పనిముట్లు ఉన్నాయి కదా రైతులవి, దాని గురించి చేద్దామా? బాగుంటుంది, కొద్దిగా కొత్తగా ఉంటుంది. పంటలే కాకుండా అందరూ మాట్లాడతారు పంటల గురించి, ఇట్లా దొరకారు మాట. ధనంజయ్, మేము స్టార్ట్ చేస్తాం, కొద్దిగా మాట్లాడకూడదు ఎవరు. ఫోన్లు గిన్లు ఉంటే కొద్దిగా స్విచ్ ఆఫ్ లోనో సైలెంట్ మోడ్ లోనో పెట్టుకోండి. ఓకే బష, ఇది అయిపోయింది కదా పని. అడ్డం తీయాలి, నిలువ తీయకూడదు. అడ్డం కొన్ని ఫోటోలు తీసుకో. ఇది ఇట్లా అడ్డమే, ఇట్లా కొన్ని చెట్లలోకి వెళ్ళి తీసుకో. వద్దు, అడ్డమే ఇది. ఇట్లా అడ్డమేనా? సర్లేదు, పంపి. కొన్ని ఫోటోలు తీసుకో ఇట్లా. మామూలుగా వ్యవసాయం అంటేనే కొద్దిమంది చేసే పని అని ఒకప్పుడు ఉండేది. దాదాపుగా కొన్ని సంవత్సరాల నుంచి వ్యవసాయం అంటే చేదోడు వాదోడుగా చేసుకోవడం అనేది వ్యవసాయం. ఒకప్పుడు పురుషులు స్త్రీలు ఇట్లా వేరువేరే పనులు ఉండేటివి. కాలక్రమేణా మనకి ఏమైపోయిందంటే అందరూ ఒకటే అనే ఉద్దేశంతో ఏవైతే పురుషులు పనులు చేస్తున్నారో అవి కూడా మహిళలు వాళ్ళకన్నా ఎక్కువగా చేయడం జరుగుతూ ఉంది. దాదాపుగా చాలా రంగాల్లో మహిళలు ముందంజలో ఉన్నారు, వాళ్ళు సక్సెస్ అయ్యి ముందుకు వెళుతూ ఉన్నారు. మామూలుగా మనం పల్లెల్లో చూసుకుంటే, అలాగే కొన్ని ఇంకా మారుమూల పల్లెల్లో చూసుకుంటే కొద్దిమంది ఈ మహిళలు అంటే బయటకు రాకుండా ఇంట్లో పనులు మాత్రమే చేసుకుంటూ ఉంటారు. కానీ మనం కొద్దిగా ఈ మండలాల లెవెల్కి, అలాగే ఏదైతే జిల్లా లెవెల్కి, ఇట్లా మనం రాష్ట్రం లెవెల్కి ఇట్లా పోయితే ఏమవుతుందంటే, ఇప్పుడు చదువుకుంటున్నారు పురుషులతో సమానంగా, అలాగే పురుషులతో సమానంగా ఉద్యోగాలు చేసుకుంటున్నారు. వేరే వేరే రంగాల్లో కూడా స్థిరపడే, అంటే వ్యవసాయ రంగం కానివ్వండి, అలాగే వాణిజ్యపరంగా కానివ్వండి, అలాగే వేరే వేరే ఇతర రంగాల్లో కూడా మహిళలు ముందుకు తీసుకొని వెళ్తున్నారు. అలా మంచి చదువుకొని ఏదైతే వ్యవసాయం పైన మక్కువతో ఈ రంగంలోకి వచ్చి సక్సెస్ అయిన ఓ అభ్యుదయ మహిళా రైతు శ్రీమతి జి సుష్మా గారు. వీరిది గుడిబండ మండల హెడ్ క్వార్టర్. మరి వారు ఏం చదువుకున్నారు, చదువుకున్న తర్వాత ఇక్కడికి వచ్చిన తర్వాత వ్యవసాయ రంగాన్ని ఏ విధంగా అభివృద్ధి చేసుకున్నారు, అందులో ఏమేమి పంటలు సాగు చేయడం జరుగుతూ ఉంది, అలాగే ఇక్కడికి వచ్చిన తర్వాత వాళ్ళ భర్త యొక్క సహాయ సహకారాలు వారికి ఏ విధంగా ఉన్నాయి అన్న విషయాలు వారిదైన మాటల్లో మనకు ఈరోజు తెలియజేస్తారు. నమస్కారం అండి శ్రీమతి జి సుష్మా గారు. సుష్మా గారు, మీది ఏ ఊరు, సొంతూరు, మీరు ఏం చదువుకున్నారు, చదువుకున్న తర్వాత ఏం పనులు చేశారు, తర్వాత మీకు ఇప్పుడు పెళ్ళయింది, పెళ్ళైన తర్వాత ఇక్కడ గుడిబండకు ఎప్పుడు రావడం? నేను పుట్టి పెరిగిందంత బెంగళూరు. నేను మాస్టర్ ఆఫ్ ఫార్మసీ చేశాను. నేను అక్కడ బెంగళూరులోనే ఫార్మా కంపెనీలో పనిచేసేదాన్ని. మళ్ళీ నాకు 2012లో పెళ్ళయింది. పెళ్ళైనప్పుడు నేను మా హస్బెండ్తో విలేజ్కి వచ్చాము. అదే ఫస్ట్ టైం నేను విలేజ్కి రావడం. వస్తే ఇక్కడ మాకు 15 acre ల్యాండ్ ఉంది, కానీ అక్కడ ఏమి కల్టివేషన్ చేయడం లేదు. ఎందుకు ఇలా ల్యాండ్ ఖాళీగా ఉంది అన్నప్పుడు మాకు ఒక ఆలోచన వచ్చింది, దీన్ని ఏదన్నా డెవలప్ చేద్దాము అని. అలా మేము అగ్రికల్చర్కి వచ్చాము. సరే సుష్మా గారు, మీకు 2012లో పెళ్ళైందన్నారు, ఇక్కడికి వచ్చారు కదా, దాదాపు ఇప్పుడు 10 సంవత్సరాలు అయింది. అంటే గుడిబండకు వచ్చి, అంటే మీ వారిది ఇక్కడైనా గుడిబండేనా? వాళ్ళకి నేటివ్ గుడిబండ. మీరు మాత్రం పుట్టి పెరిగిందంతా బెంగళూరు. అవును. అంటే మామూలుగా వింటూ ఉంటాం, చూస్తూ ఉంటాం. అంటే ఎక్కడైతే ఇప్పుడు సిటీలో ఉన్నవాళ్ళు సిటీలోకే వెళ్తారు, మామూలుగా పల్లెలో ఉన్నవాళ్ళు పల్లెలోకే వెళ్తారు. ఈ ప్రాసెస్లో భాగంగా మరి మీరు గుడిబండ అంటే ఇది చాలా మూల ప్రాంతము, కర్ణాటక దగ్గర ప్రాంతము, మరి ఇక్కడికి ఏ విధంగా రావడం జరిగింది? అంటే బంధువుల మీ వాళ్ళు ఏమన్నా అట్లనా? మా హస్బెండ్ కూడా బెంగళూరులో పనిచేసేవాళ్ళు సాఫ్ట్వేర్లో. పెళ్ళైనప్పుడు వాళ్ళు సాఫ్ట్వేర్ ఎంప్లాయీనే. మళ్ళీ 2015లో మేము అగ్రికల్చర్కి డిసైడ్ అయ్యి బెంగళూరు నుంచి ఇక్కడికి షిఫ్ట్ అయినాము. షిఫ్ట్ అయ్యేదానికి ఒక రీజన్ నాకు అనిపించింది, నా ప్రకారంగా అంటే, నేను చిన్నప్పుడు చూసిన బెంగళూరు చాలా అందంగా ఉంది. చెట్లే కానీ ఏదో ఒక ప్రకృతి, అది గార్డెన్ సిటీ అంటారు. సో ఆ గార్డెన్ సిటీ లాగే ఉండేది. మళ్ళీ నేను నాతో ఆ సిటీ పెరిగిన చూసి అది ఎక్కడో ఒక చోట నాకు అయ్యో ఇదేంటిది వేరే పెద్ద సిటీ, కానీ ఎక్కడా మేము
ఇవన్నీ మీరు చూసింటారు, గుబ్బచ్చులు, స్పారోస్. ఆ స్పారోస్ కూడా మేము చిన్నప్పుడు ఆడుకునేవాళ్ళం. నేను 2012లో ఇక్కడ పెళ్ళైన విలేజ్కి వచ్చినప్పుడు అదంతా నాకు వాపస్ కనిపించింది. సో నాకు ఒకలాగా అరే ఇదే బెస్ట్, ఇది ప్రకృతితో మేము ఎక్కడో రీచ్ అవుతాము. బెంగళూరు ఫాస్ట్ ఉండొచ్చు, డబ్బులు ఉండొచ్చు, కానీ ఇక్కడ విలేజ్లో ఉంటే కొంచెం ప్రశాంతంగా ఉంటుంది మైండ్ అని అనిపించింది. చాలా బాగా తెలియజేశారు. ఎందుకంటే ఏదైతే మనం మర్చిపోయి ఉంటామో, అంటే చిన్నప్పుడు కానివ్వండి, తర్వాత కానివ్వండి, ఆ ప్రకృతి అనేది దాదాపు ఇప్పుడు కనబడడం లేదు. ఎక్కడ మీరు చెప్పిన బెంగళూరు కానివ్వండి, హైదరాబాద్ కానివ్వండి, పెద్ద పెద్ద సిటీస్లో, మెట్రోపాలిటన్ కానివ్వండి, జిల్లా లెవెల్లో కూడా. కానీ మనకు పల్లెలకు పోతే అంటే ఆటోమేటిక్గా ఏవైతే మనం మర్చిపోయి ఉంటావో అవి మనకు గుర్తొచ్చేస్తుంటాయి. సరే సుష్మా గారు, ఇక్కడికి వచ్చారు మీరు, అంటే మీ భర్తతో పాటు వచ్చారు, ఆయన కూడా మంచి జాబ్ చేశారు. ఇక్కడికి వచ్చిన తర్వాత ఇంత ముందే చెప్పారు 15 ఎకరాల పొలం చూశాను, మాదే ఉండిందని చెప్పారు కదా. అంటే అందాజుగా మీకు ఎన్ని ఎకరాల పొలం ఉంది, మరి ఏదైతే పొలం ఉందో దానికి నీటి ఆధారం ఉందంటారా? మాకు టోటల్గా 30 ఎకరాలు ఉంది. దాంట్లో 15 ఎకరాలు ఒక సింగిల్ ప్లాట్గా ఉంది. అక్కడైతే వాటర్ ఉండలేదు. సో బోర్వెల్ వేసినాము. మాకు దేవుడి దయ వల్ల మంచిగా వాటర్ వచ్చింది. అది ఎంత 120 ఫీట్ కంతా వచ్చేసింది. ఇప్పుడు మనకి వాటర్ 60 ఫీట్కే దొరుకుతుంది. మళ్ళీ మేము దాంట్లో ప్లాన్ చేస్తాము. ఇది వాటర్ అది అనంతపూర్ డిస్ట్రిక్ట్ అరిడ్ రీజన్, అంటే సెమీ అరిడ్ రీజన్, అంత వాటర్ ఉండదు మనకి. సో ఇప్పుడు వాటర్ ఉండొచ్చు. ఆఫ్టర్ 3-4 ఇయర్స్ అయినాక మనకు వాటర్ లేకపోయినా మనం వేసిన చెట్లు సర్వైవ్ కావాలి. సో అందుకు కొంచెం స్టడీ చేసాం ఏం చెట్లు వేస్తే మంచిది అని. మ్యాంగో, అంజూరా ఇలాంటి చెట్లు వేస్తే మంచిది అనిపించింది. సో అందుకే మేము మ్యాంగో, అంజూరా ఇది మిక్స్ క్రాపింగ్లో వేస్తాం. సరే సుష్మా గారు, ఇప్పుడు 15 ఎకరాల పొలం ఉంది, ఆల్రెడీ నీళ్లు కూడా ఏర్పాటు చేసుకున్నారు కదా. మీరు చెప్పారు ఇప్పుడు మిక్స్డ్ ప్లాంట్ ఏర్పాటు చేసుకొని వేస్తూ ఉన్నామని. ఇప్పుడు మనం ఏం చూస్తుంటామంటే ఒక రైతు ఒక 10 ఎకరాల పొలం నీళ్ళు ఉంటే కూడా మామిడి పెట్టేస్తాడు, దాంట్లో అంతర పంటలు వేసుకుంటాడు, లేదంటే అంజూర పెట్టేస్తాడు, మీరు చెప్పినట్లు ద్రాక్ష పెట్టుకుంటారు. వాళ్ళకి ఏదైతే అనుకూలం ఉందో పెట్టుకుంటారు. మీరు చదువుకున్నారు, ఇద్దరు ఉద్యోగాలు చేశారు. అంటే ఏదైతే ఇప్పుడు ప్రస్తుతం కాలం మారుతూ ఉందో దానికి తగ్గట్లుగానే మిక్స్డ్ పంటలు అన్నారు కదా. మిక్స్డ్ పంటలు రైతు సోదరులు సాగు చేసుకోవడానికి ఈ ప్రాంతం కానివ్వండి, జిల్లా కానివ్వండి, ఏ విధంగా అనుకూలంగా ఉంటుంది, ఏమేమి చేసుకోవచ్చు అంటారు? అంటే మనము ఇప్పుడు మిక్స్ క్రాపింగ్ వేసినప్పుడు ఒకటి లాంగ్ టర్మ్, ఒకటి షార్ట్ టర్మ్ ప్లాన్ చేసుకోవాలి. ఇప్పుడు మ్యాంగో తీసుకుంటే మీకు 3-4 ఇయర్స్ వరకు అది అంటే మనకు పంట రాదు. మళ్ళీ ఆమెకి స్లోగా వస్తుంది. ఆమెకి అది పెద్ద చెట్లు అవుతుంది. అది ఒక 5-6 ఏళ్ళు అవుతుంది. అంత మధ్యలో మేము 20-20 గ్యాప్లో వేసినాము. ఆ మధ్యలో 10-10 గ్యాప్లో అంజూరా వేసాము. అంజూరా ఎందుకు వేసాము అంటే మనకి 9 months నుంచి స్టార్ట్ అవుతుంది. ఇది స్టెమ్ కటింగ్ తీసుకుని వేస్తాము. సో 8 months లేక మ్యాక్సిమం అంటే 10 monthsలో మనకి ఫ్రూటింగ్ వస్తుంది. అది డైలీ క్రాపింగ్. సో మనకు ఇన్కమ్ అవుతుంది, మెయింటెనెన్స్ అవుతుంది అనే దానికి మేము అంజూరా సెలెక్ట్ చేస్తాము. అలాగే ఏదైతే ఈ దీర్ఘకాలిక పంట ఉందో మామిడి అనేది, అది మనకి 20 ఏళ్ళు, 30 ఏళ్ళు, 100 ఏళ్ళు కూడా వస్తుంది. కాబట్టి తర్వాత అది వస్తూనే ఉంటుంది. అందులో భాగంగానే మీరు అంజూర సాగు చేశారు. అవును, ఈ మామిడి చెట్లు పెద్దదయ్యే లోపల మాకు అంజూరా ఇంకా ఇన్కమ్ వస్తుంది. ఆమెకి అది యాక్చువల్లీ అంజూరా అనేది కొంచెం ఎండ కావాలి, ఎండ బాగా తగలాలి. ఎంత బాగా తగిలితే అంత బాగా మనకి పంట వస్తుంది. ఇప్పుడు మామిడి చెట్లు సన్నగా ఉంది. సో మనం మామిడి చెట్లు ఒక 10 ఏళ్ళకి పెద్దగా అయ్యే లోపల ఇది మనకి అయిపోయి ఉంటుంది అని చెప్పి మాకు మామిడి చెట్లు ఇంకా ఇన్కమ్ వస్తుంది అనేది ఒక ప్లాన్తో మేము వెళ్ళాం. సరే సుష్మా గారు, ఇప్పుడు మీరు చెప్పిన ఏదైతే అంజూరా పంట ఉందో అది మామూలుగా ఈ కర్ణాటకలో ఎక్కువ పండుతుంది. మన జిల్లా అనంతపురం జిల్లా, అంటే ఇప్పుడు ప్రస్తుతానికి 2 జిల్లాలు అయ్యాయి, సత్యసాయి, పుట్టపర్తి కేంద్రంగా. అనంతపురం ఆల్రెడీ ఉంది. కాబట్టి ఏమవుతా ఉందంటే అంజూరా పండించడానికి వాతావరణం ఏ విధంగా ఉండాలంటారు? మీరు అంజూరా పెట్టామని చెప్తున్నారు కదా, అవి సీడా లేకపోతే మొక్కలు తీసుకొచ్చి నాటారా? మీరు ఎన్ని ఎకరాల్లో వేసుకున్నారు? 15 ఎకరాల్లో వేసుకున్నాము. అది మేము స్టెమ్ కటింగ్స్ తీసుకొచ్చేసుకున్నాము. స్టెమ్ కటింగే బెస్ట్. సీడ్నింగ్ కన్నా వస్తుంది అంటారు, కానీ స్టెమ్ కటింగ్ ఈజీ టు గ్రో, అమ్మకి మంచిగా వస్తుంది. మళ్ళీ ఇంకా ఇక్కడ అనంతపూర్ జిల్లా అన్నారు కదా, అనంతపూర్ జిల్లాలో ఉండే ఎండ చాలా మంచిది. అంజూరాకి మెయిన్గా ఎండ కావాలి, కింద వాటర్ కావాలి. మంచి ఇరిగేషన్ ఫెసిలిటీ ఉంటే డ్రిప్ ఇరిగేషన్ వేసుకొని మనకి అంజూరా పంట బాగా వస్తుంది. ఈ ఎన్విరాన్మెంట్కి ఇది అనంతపూర్ డిస్ట్రిక్ట్లో మంచిగా వస్తుంది. సరే సుష్మా గారు, మీరు స్టెమ్ తెచ్చామని చెప్తున్నారు కదా, ఎక్కడి నుంచి తీసుకువచ్చారు? మీరు అక్కడ తీసుకునేటప్పుడు ఎంత అందాజుగా మీకు రేటు పడింది అంటారు? మేము కళ్యాణ్ దుర్గా ఇంకా తీసుకొచ్చినాము, ఒక రైతు దగ్గర తీసుకొచ్చాము. వాళ్ళు మాకు 20 నుంచి 25 రూపాయల లోపల మధ్యలో చెప్తాము. ఇప్పుడు ఒక స్టెమ్ తీసుకువచ్చారు కదా,
అందాజుగా ఒక ఎకరా నాటుకోవాలంటే సాధారణ రైతు చేసుకోవాలనుకునేవారు ఎంత పెట్టుబడి అవసరం అవుతుందంటారు? ఒక చెట్టుకైతే ఒక 15 నుంచి 20,000 ప్లస్ దానికి మనమే ల్యాండ్ ప్రిపరేషన్ కానీ ఇంకా ఏదైనా మనం కొంచెం ఎరువులు వేసుకుంటాము, అది ఒక 15,000. సో రఫ్లీ ఒక 25 నుంచి 30,000 లోపల మనకి అంజూరా చెట్లు పెట్టుకోవాలి ఒక ఎకరాకి. అవును. సరేనండి, ఇప్పుడు స్టెమ్ తీసుకువచ్చారు కదా, తీసుకోరాకుండా మునుపు మరి ఏదైతే పొలం ఉంటుందో దాన్ని ఏ విధంగా సాగు చేసుకోవడం జరిగింది? ముందునే ఏమైనా ఎరువులు వేసుకున్నారా? ఇప్పుడు మామూలుగా ఎక్కువ మంది రైతు సోదరులు ఈ యూరియా కాంప్లెక్స్ ఇవన్నీ వాడుతూ ఉన్నారు, కానీ కొన్ని సంవత్సరాల నుంచి మనకు సేంద్రీయ వ్యవసాయం అనే ప్రకృతి వ్యవసాయం అనే చాలా వచ్చాయి కదా, మీరు ఏ పద్ధతిని అనుసరిస్తూ ఉన్నారు, మరి ఏ విధంగా ఆ వ్యవసాయాన్ని చేసుకున్నారు? ఫస్ట్ మేము అగ్రికల్చర్లో వచ్చినప్పుడు మన కాన్సెప్టే ఒకటి, ఏది ఫర్టిలైజరు లేదా పెస్టిసైడ్ వాడకూడదు, ఏదైనా కానీ ప్రకృతిలో ఉండేదే మేము వాడాలి. ఇప్పుడు ఒక ఫారెస్ట్కి పోతే ఒక చెట్టు పెరుగుతుంది అంటే నా పొలంలో కూడా పెరుగుతుంది. సో ఆ నేచర్తో మనం అనుసంధానమై వెళ్ళాలి. ఏదైనా కానీ ఒక వాటర్ సోర్సే కానీ ఒక ఎరువే కానీ నేచర్ని ఇంకా రావాలి, నేచర్కి వెళ్ళాలి. అది మనకి, మన పిల్లలకి, మన భూమికి అంతా మంచిది. ఆ పాయిజన్ అనేది మేము ఇప్పుడు చెట్లకి వేసి అది మా పిల్లలకి వెళ్తుంది. ఇప్పుడు 35-40 ఇయర్స్ అయిందంటే షుగర్ వస్తుంది. ఎందుకు వస్తుంది? మనం తినే ఫుడ్ పాయిజన్. మనం పెస్టిసైడ్స్ వాడుతున్నాము, ఫర్టిలైజర్ వాడుతున్నాము, అందుకోసమే పాడైపోతుంది. సో మేము ఫస్ట్ అనుకొని వచ్చింది ఒకటి, నాకు ఈ అవుట్కమ్ ఎంతైనా కానీ నేనైతే ఎప్పుడు ఏ కెమికల్ వాడుతున్నాం మన పొలాల్లోని. సో మేము అదే ఫాలో చేస్తున్నాము, ఇదివరకు మేము అదే ఫాలో చేస్తాము. ఈవెన్ మాకు అవుట్కమ్ కూడా బాగా ఉంది న్యాచురల్ ఫార్మింగ్ ఇంకా. సో మేము అంజూరా చెట్లు నాటేటప్పుడు కూడా ఓన్లీ రెగ్యులర్గా ల్యాండ్ లెవెలింగ్ చేస్తున్నాము, సింపుల్గా ప్లాయింగ్ చేసుకొని మళ్ళీ ఒక పిచ్ కూడా మినిమం చేస్తున్నాము. అంజూరాలో ఒక అడ్వాంటేజ్ ఫాలో ఒక టిప్ ఏమి అంటే మనం డీప్ రూటింగ్ పోకూడదు, అది 3 ఇంచ్ లోపలే పోవాలి. ఆ స్టెమ్ ఏముందో హారిజాంటల్ రూట్ వచ్చినప్పుడే మనకి అది 9 months 10 monthsలో క్రాప్ వచ్చింది, లేకపోతే అది 10 ఏళ్ళ వరకు పోతుంది. సో అందుకోసం మేము డీప్ పిట్స్ తీసుకోలేదు, జస్ట్ 10 inch by 5 inch. చేయి పెట్టుకోవచ్చా? అర్ధ అడుగులో తీసుకుంటే బాగుంటుంది, ఎక్కువ లోతుకు పోతే తొందరగా రాదంట. అవును, ఒక అర్ధ అడుగులో పిట్ ఇది గుంత తీసుకొని దాంట్లో పెట్టి అంటే మేము ఇప్పుడు గుంతలోకి ఏమన్నా మీరు చెప్పారు ఏవైతే ఎరువులు ఉన్నాయో ప్రకృతికి సంబంధించి అంటే ప్రకృతి నాటేటప్పుడు ఏమీ లేదు. మళ్ళీ ఒక 3 monthsకి మేము ఇది షుగర్ కేన్ది ఎరువులు వస్తాయి న్యాచురల్గా, అది అంటే ఏదైతే షుగర్ కేన్ మొత్తం మనము షుగర్ కేన్ అంటే అవి తీసేసిన తర్వాత షుగర్ కేన్ మనం తీసేసాం ఏదో తిప్పి మిగులుతుందో దాన్ని కూడా వాడుతూ ఉన్నారు? లేదు, అది ఫస్ట్ టైం మాత్రమే వాడాము. ఎందుకంటే కళ్యాణ్ దుర్గలో మేము తీసుకున్నప్పుడు వాళ్ళు చెప్పారు ఇది ఫస్ట్ టైం వేసేటప్పుడు కొంచెం ఇది వేస్తే మనకి చెట్టు బాగా పెరుగుతుంది. ఒకసారి చెట్టు బాగా పెరిగినాక మీరు ఏదైనా ఎరువు ఆవు పేడ ఆవు మూతి ఏదైనా వేసుకోవచ్చు. ఫస్ట్ టైం ఇది వేసుకోండి అని. సో మేము అది అక్కడే నియర్ బై ప్లేస్లో దొరుకుతుంది, అది ఏంది వేస్ట్ ఉంటుంది షుగర్ ఇంకా దాన్ని వాళ్ళు పౌడర్ చేసి ఒక బ్యాగ్లో సంచులు నింపి పెడతారు. ఆ బ్యాగ్ తీసుకొచ్చి ప్రతి ఒక్క చెట్టుకి ఒక ½ kg వేస్తారు. సరే సుష్మా గారు, ఏదైతే మీరు సాగు చేస్తున్నారో అంజూర పంటకు సంబంధించి వీటిలో ఏమైనా రకాలు ఉన్నాయంటారా? మోస్ట్ కామన్ అంటే 2 రకాలు, పూనా వెరైటీ, డయానా వెరైటీ అంటారు. మేమైతే పూనా వెరైటీ వేస్తున్నాం. డయానా వెరైటీ కూడా ఎక్కడన్నా చూసారా? డయానా వెరైటీ అనంతపూర్లో దొరుకుతుంది, కానీ మేమైతే చూడలేదు. అనంతపూర్లో ఎక్కువ మంది పండుతున్నారు. మేము పర్సనల్లీ డయానా మరి పూనా వెరైటీనే ప్రిఫర్ చేస్తాము. టేస్ట్ వైజ్ పూనా వెరైటీ బాగుంది. సరే సుష్మా గారు, ఏదైతే మీరు స్టెమ్స్ తీసుకొచ్చి నాటేస్తారో ఇవన్నీ ప్రాసెస్ చెప్పారు కదా చేసుకున్న తర్వాత, ఇంతకుముందు కూడా అన్నారు దాదాపు 9 నెలలు పడుతుంది మనకు పంట రావడానికి. అంతవరకు మరి ఎలాంటి సస్యరక్షణ పద్ధతులు చేసుకోవాలి, అలాగే నీరుకు సంబంధించి ఏ విధంగా ఇచ్చుకోవాలంటే ఒకప్పుడైతే నీరు ఎక్కువగా దొరికేటివి మనకి, తర్వాత ఏదైతే మనకి వర్షాలు తగ్గిపోయిన తర్వాత భూగర్భ జలాలు ఇంకిపోయిన తర్వాత నీరు లభ్యం కావడం లేదు. తర్వాత మనకి ఏమొచ్చాయంటే అంతకుముందు పారించేవాళ్ళం కాలువల ద్వారా మన పూర్వీకులంతా, తర్వాత స్ప్రింక్లర్లు, తర్వాత డ్రిప్, ఈ ప్రాసెస్ అంతా వచ్చింది కదా. మరి నీటి యాజమాన్యాన్ని ఏ విధంగా చేసుకుంటున్నారు, ఎప్పుడెప్పుడు నీరు అందించాల్సి ఉంటుంది? వాటర్ మేనేజ్మెంట్ అయితే డ్రిప్ ఇరిగేషన్ చేస్తున్నాము, ఎందుకంటే తక్కువ క్వాంటిటీ మరి ఎక్కువ మనం చెట్లు ఉండడానికి అది మేనేజ్ అవుతుంది. సో డైలీ వాటరింగ్ ఇచ్చి ఆ చెట్లని మేనేజ్ చేస్తున్నాం.
మరి ఎరువులు చెప్పారు, ఇప్పుడు ప్రకృతి ద్వారా లభించే ఎరువులే వేస్తున్నాము, తర్వాత షుగర్ కేన్ కూడా వేస్తున్నాము. ఇవే కాకుండా ఎరువులు అనేటివి ఏమన్నా గ్యాప్ తీసుకొని వేరేటివి ఏమన్నా వేస్తున్నారా? మీరు ఇప్పుడు చెప్పారు ప్రకృతి ద్వారా. ఇప్పుడు చాలామంది ఏం చేస్తున్నారంటే ఆవులు తీసుకొచ్చుకొని గంజు తయారు చేసి కొన్ని కషాయాలు తయారు చేసి ఇస్తూ ఉన్నారు. అలాగే ఏమన్నా మీరు చేస్తున్నారా? జీవామృతం లిక్విడ్ ఫామ్ మరి సాలిడ్ ఫామ్లో యూజ్ చేస్తాం. ఇప్పుడు జీవామృతం అని చెప్పారు కదా, అది ఏ విధంగా తయారు చేసుకోవాలి? జీవామృతం అది ఆవు మూత్రం ఆవు పేడలో చేస్తాము. దానికి ఒక ప్రాసెస్ ఉంది, అది సింపుల్ ప్రాసెస్, ఎవరైనా చేసుకోవచ్చు. జీవామృతం ట్యాంక్ కట్టేసాము. సో దాంట్లో ఆవు పేడ ఆవు మూత్రం వేసి ఫిల్టరింగ్ ఆటోమేటిక్గా అయ్యేట్లు చేస్తాము. ఆ ఫిల్టర్ అయిన లిక్విడ్ వస్తుంది. ఆ లిక్విడ్ని డైరెక్ట్గా డ్రిప్ ఇరిగేషన్లో వేసేస్తాము. సరే సుష్మా గారు, ఇప్పుడు డ్రిప్ ఇరిగేషన్ ద్వారా నీటినే కాకుండా ఏదైతే మీరు తయారు చేస్తున్నారో దాన్ని పంపిస్తున్నారు కదా, దానివల్ల అంటే డ్రిప్ పైపులకు ఏమి ఇబ్బంది లేదంటారా? ఏంటో ఎందుకంటే చాలామంది రైతు సోదరులు కొన్ని ఈ బయో ఫర్టిలైజర్స్ పంపించడం వల్ల డ్రిప్ అనేది బ్లాక్ కావడము, మరి తర్వాత వాళ్ళు యాసిడ్ తీసుకొచ్చుకొని వేరే వాళ్ళని పిలిపించుకొని చేసే ప్రాసెస్ కొన్ని చోట్ల చూశాం మేము, రైతులు అడిగి కూడా చెప్పారు. అలాంటిదైతే మీకేం జరగదు. సరే సుష్మా గారు, ఇప్పుడు ఏదైతే 9 నెలల కాలం ఉంటుందో, మీరు ఇప్పుడు వాటర్ మేనేజ్మెంట్ చెప్పారు, అలాగే ఎరువుల గురించి కూడా చెప్పారు కదా, ఏ పంటలైనా సరే ఇప్పుడు ఈ అంజూర్ అనేది ఎన్ని రోజులకు మనకు ఈ ఫ్లవరింగ్ అనేది స్టార్ట్ అవుతుంది? అంజూర్ అనేది ఒక డిఫరెంట్ ప్లాంట్. అది దాని గురించి కొంచెం డీటెయిల్స్ చెప్తాను. అది చాలా ఏన్షియంట్ ప్లాంట్. అది ఇప్పుడు కాదు, చాలా పాతది. దాంట్లో వచ్చే ఆ అంజూర్ ఫ్రూట్ అనేది యాక్చువల్ ఫ్రూట్ కాదు, అది ఫ్లవర్. అది సో ఆ ఫ్లవర్ మనకి ఫ్రూట్లా అవుతుంది. సో రెగ్యులర్ ప్రాసెస్లో మనం ఏదో ఒక పండు చూస్తామో, ఒక ఫ్లవర్ బడ్ వస్తుంది, ఫ్లవర్ అవుతుంది, మళ్ళీ అది పడిపోతుంది, మళ్ళీ చిన్న కాయ అయ్యి మళ్ళీ పండు అవుతుంది. ఇది దీంట్లో ఏముండదు, ఒక ఆకు ఉంటుంది, ఆకు కింద ఒక సన్న బడ్ లాగా వస్తుంది, అదే పండు. సో మనము రెగ్యులర్గా ఫ్లవరింగ్ ఆ ప్రాసెస్ ఏమీ చూడము, డైరెక్ట్గా ఫ్రూట్ అవుతుంది. అది ఫ్లవరే ఫ్రూట్. మరి అలా వచ్చినప్పుడు అది ఎన్ని రోజులకు మరి మనము దాన్ని తీసేసుకోవడానికి టైం పడుతుంది అంటారు? అది డైలీ క్రాప్. ఒకసారి స్టార్ట్ అయితే డైలీ మనం కటింగ్ చేస్తూ ఉండాలా. అది కొంచెం ఆ కాయలు కొంచెం రెడిష్ టింట్ వస్తుంది, అప్పుడు మనం కటింగ్ హార్వెస్ట్ చేసుకోవచ్చు అని డైలీ మనం చేయొచ్చు. మేము జనరల్గా జూన్ టు సెప్టెంబర్ మంత్లో హార్వెస్టింగ్ చేయము. ఎందుకంటే ఈ అంజూరా ఏదో ఫ్రూట్స్ ఉన్నాయో దానిపైన వాన చినుకులు పడితే అది ఓపెన్ అయిపోతే మనకి మార్కెట్లో సేల్ చేయలేము. అందుకోసం రెయినీ సీజన్లో మేము యూజువలీ ప్లాంట్ ప్రూనింగ్ చేస్తాము. ఎంత ప్రూనింగ్ చేస్తాము అంటే మనం ఎంత ప్రూనింగ్ చేస్తే అంత బ్రాంచెస్ వస్తుంది. ప్రతి బ్రాంచ్కి ప్రతి ఒక్క ఆకు కింద ఒక పూలు వస్తుంది, ఒక మనకి పండు వస్తుంది. సో ఇయర్లీ జూన్ టు సెప్టెంబర్ మేము ప్రూనింగ్ చేసి ఇది గ్రీన్ వాట్ ఎవర్ లీవ్స్ ఉంటుంది కదా, దాన్ని ఎక్కువ చేసుకుంటాము. దాన్ని ఇంకా మనకి క్రాపింగ్ నెక్స్ట్ ఏది పంట వస్తుందో అది ఎక్కువగా వస్తుంది. సమ్మర్లో మనకి చాలా ఎక్కువ వస్తుంది. సమ్మర్లో అంటే మనకి అనంతపురం జిల్లా తీసుకుంటే దాదాపుగా 45-46 డిగ్రీలు కూడా ఉష్ణోగ్రత అనేది ఎక్కువ కనిపిస్తుంది. ఈ ఉష్ణోగ్రత అనేది కొన్ని పంటలకు సరిపోదు. అంటే అట్లా ఉష్ణోగ్రత ఉండడం వల్ల కొన్ని పంటలు పండవు మనకి ఈ ఏరియాలో, పూలు కానివ్వండి కొన్ని కానివ్వండి. దీనికైతే ఉష్ణోగ్రతకు సంబంధం లేదంటారా? దీనికి హీట్ ఎక్కువే ఉండాలి. ఇది 25 to 40 degrees టెంపరేచర్లో బాగా సర్వైవ్ అవుతుంది. ఆ ఎండ ఎంత ఎక్కువ పడితే అంత మంచిగా మనకి ఫ్రూట్ టేస్ట్ వస్తుంది, కాయ కూడా ఎక్కువ వస్తుంది. కానీ ఏమేంటి కింద వాటర్ ఉండాలి, పైన ఎండ ఉండాలి, కింద రూట్స్ దగ్గర వాటరింగ్ ఉండాలి. సో ఇరిగేషన్ సిస్టమ్ మన దగ్గర బాగుంది, మన దగ్గర సఫిషియంట్ వాటర్ ఉంది అంటే ఆరాంగా వేసుకోవచ్చు. ఆ ఎండకి ఈ వాటర్కి చాలా మంచి పంట వస్తుంది. సరే సుష్మా గారు, ఏదైతే ఇప్పుడు మీరు చెప్పారు ఈ ప్రాసెస్ అంతా జరుగుతూ ఉంటుంది కదా, మామూలుగా ఏ పంటలు తీసుకున్నా మనకి చీడపీడలు రోగాలు అనేవి సర్వసాధారణంగా వస్తూ ఉంటాయి. మరి అంజూరాకు సంబంధించి ఏమైనా చీడపీడలు వస్తే ఏమేమి స్ప్రే చేసుకోవచ్చు? పెస్ట్ మేనేజ్మెంట్ అయితే ఆల్మోస్ట్ జీరో అని చెప్పాలి. ఎందుకంటే ఈ చెట్టు చాలా ఒకలాగా మొండి చెట్టులాగా ఏ పురుగులు పట్టవు, ఏ డిసీజెస్ రాదు. వస్తే ఏమి అంటే వాటర్ తగ్గినప్పుడు ఆకులు ఎల్లో అయిపోతుంది, మళ్ళీ వాటర్ రెగ్యులర్గా పడితే మళ్ళీ వాటర్గా చిగురుతుంది, అయితే చెట్టు మళ్ళీ చిగురుతుంది. మళ్ళీ ఇంకా ఏమి అంటే ఏమైనా ఆకులు తినే పురుగులు వస్తాయి, దానికి మనము ఇది ఏప నూనె కషాయం లేకపోతే ఇది రెడ్ సాయిల్ స్ప్రే అంటారు, అది కొట్టుకుంటే చాలా ఈజీ మేనేజ్మెంట్. వాటర్ ఒకటి మనం తీసుకుంటూ పోవాలి. సరే సుష్మా గారు, మీరు దాదాపుగా ఎన్ని సంవత్సరాల నుంచి అంజూర సాగులో ఉన్నారు?
మేము అంజూరా 2016లో వేసాము. సో మేము ఇంకొక అడిషనల్ వాల్యూ అడిషన్ ఏం చేస్తున్నాము అంటే ఇది కాయ కాకుండానే ఆ స్టెమ్ ఉంటుంది కదా, స్టెమ్ని కూడా నర్సరీ చేసి అమ్ముతున్నాము. రెండు విధాలుగా చేసుకుంటాం. ఇప్పుడు మీరు చెప్పారు కదా నర్సరీ చేసి అమ్ముతున్నాం స్టెమ్ అని. ఒకవేళ మీకు అంటే మీ దగ్గర ఎవరైనా కాంటాక్ట్ చేసుకోవాలి ఏమంటే మరి ఎట్లా ఏ విధంగా దాన్ని మీరు ప్రాసెస్ చేసుకుంటారు అంటే ఎట్లా తెలియజేస్తున్నారు? మాదే యూట్యూబ్ ఛానల్ ఉంది, ఆమెకి దాంట్లో మేము వీడియోస్ పెట్టాము. చాలా మంది మా దగ్గర తీసుకుంటున్నారు. సో అలా మాకు వాళ్ళు డైరెక్ట్గా కాంటాక్ట్ అవుతున్నారు, అలా మేము సప్లై. కాబట్టి మీరు ఇట్లా పండ్లు అమ్ముకుంటున్నారు, స్టెమ్స్ కూడా మీరు సేల్ చేస్తున్నారు. అవును. సరే సుష్మా గారు, ఏదైతే మీరు పండిస్తూ ఉన్నారో దాదాపుగా చాలా క్రాపులు తీసుకుని ఉంటారు కదా, మీరు చెప్పారు 9 నెలల క్రాప్ స్టార్ట్ అయిపోతుంది. ఇట్లా 9 నెలల క్రాప్ స్టార్ట్ అయిన తర్వాత ఎన్ని నెలల వరకు వస్తూ ఉంటుంది? మనం చెట్టు ఉండే వరకు తీసుకుంటూ ఉండొచ్చు. మేమైతే టార్గెట్ ఒక 5-6 ఇయర్స్, ఎందుకంటే మాకు మ్యాంగో ఉండేదానికి ఆ నీడ కలిసే లోపల మనకి ఏది వస్తుందో అది అని మేము అందుకే టార్గెట్ చేస్తాం. ఇప్పుడు అందాజుగా ఒక 10 ఏళ్ళు వస్తుందా? రావచ్చు చేసుకున్న దాన్ని బట్టి 7 years 12 years. అంటే ఒకవేళ రైతు బాగా చేసుకున్న దాన్ని బట్టి మీరు మిక్స్డ్ క్రాప్స్ వేయకపోతే 12 ఏళ్ల వరకు రావచ్చు. అవును, 12 ఏళ్ళ వరకు. మీరేమంటే ఇప్పుడు 5 ఏళ్ళకి 6 ఏళ్ళకి ఏదైతే మామిడి ఉందో అది వచ్చేస్తుంది కాబట్టి దీన్ని అప్పటికి తగ్గించేసుకుంటారు. అవును సార్, ఎందుకంటే మా ఉండే స్పేస్ మా ఉండే స్ట్రక్చర్కి మేము అలా ప్లాన్ చేసుకున్నాం. సరే సుష్మా గారు, దాదాపుగా మీరు చాలా పంటలు తీసుకొని ఉంటారు కదా అంజూరా గురించి. మరి ఎక్కడికి మార్కెట్ చేస్తారు? మార్కెట్ సదుపాయాలు చుట్టుపక్కల మీకు ఏ విధంగా ఉన్నాయి? మాకు విలేజ్లోనే మంచి మార్కెట్ ఉంది. జనాలకు కూడా అంజూరా అంటే చాలా నాలెడ్జ్ ఉంది. మళ్ళీ మంచి ఫ్రూట్ బ్లడ్ అంటే ఎక్కువ హెల్త్ వైజ్ మంచిది అని మాకు తోట దగ్గరే వచ్చి తీసుకునే వాళ్ళు ఉన్నారు. మనకి క్వాంటిటీ ఎక్కువైనప్పుడు నియర్ బై ప్లేస్ సింగపూర్, మడక్సిర ఇక్కడ ఉంటుంది. అందాజుగా ఎంత ఉంటుంది రేట్ అంటారు? అందాజుగా రేట్ ఎంత ఉంటుంది అంటారు? 50 రూపీస్ అప్పు మనం 50 రూపీస్కి ఇస్తాం, బయట 80, 100, 120. మేము 50 రూపీస్కి మా తోటలోనే అమ్ముతున్నాము, కానీ బయట మార్కెట్ అయితే 80 to 100 రూపీస్ అప్పు ఉంది. ఇప్పుడు మీరు చెప్పారు కదా అంజూరా, అది ఏ కలర్లో ఉంటుంది? అంజూరా ఒక వైలెట్ కలర్లో వస్తుంది మనకి పండైన ఇంకా ఫుడ్. ఇప్పుడు మామూలుగా ఏమంటే మనం మార్కెట్లో కొన్ని ఎల్లో పసుపు అంజూరా కూడా చూస్తూ ఉంటాము. అవైతే ఇవి కాదు, మీరు పండించేటి అవి కాదు. పూనా వెరైటీ ఇది రెడ్డిష్ పింక్ అంటే వైలెట్ కలర్ వస్తుంది. మీరు ఇన్ని సంవత్సరాల నుంచి వ్యవసాయ రంగంలో ఉన్నారు కదా, దాదాపుగా మీరు ఏదైతే ఇవి చేస్తున్నారో ప్రాసెస్ అనేది దీనివల్ల మీకు బాగానే అనిపించిందా? దీని ఇంకా ఏది నష్టం లేదు, మాకు బాగా మెయింటైన్ అవుతుంది. బాగుందండి సుష్మా గారు, మీరు మంచి చదువుకొని మంచి ఉద్యోగం కూడా చేసి ఏదైతే మీకు ఈ అనుబంధన అంటే ఏదైతే మీరు పెళ్లి చేసుకుని వచ్చిన తర్వాత మీకు వ్యవసాయ రంగంలో ఏ విధంగా మీరు మనగలిగినారు, అలాగే మీకున్న పొలంలో మరి ఏమేమి పంటలు సాగు చేస్తున్నారు, ముఖ్యంగా అంజూర పంటను ఏ విధంగా సాగు చేస్తున్నారు, అంజూర పంట సాగు చేసుకోవడంతో పాటుగా రైతు సోదరులకు మామూలుగా ఈ స్టెమ్స్ ఇవ్వడం కానివ్వండి, తర్వాత మీరు పండ్లు మార్కెట్ చేసుకోవడం కానివ్వండి, ఒక మహిళ అయినా కూడా మీరు బాగా సక్సెస్ఫుల్గా ఈ రంగంలో ఉన్నారు. అలాగే మిక్స్డ్ క్రాప్స్ అనేటివి అంటే ఇది చాలా తక్కువ మంది చేస్తూ ఉంటారు మామూలుగా. అంటే ఎవరన్నా ఇంతకుముందే నేను మాట్లాడాను, ఒక పంట వేసేసుకుంటే మనకు అయిపోతుంది, లాంగ్ క్రాప్ అయినా ఒక 20-30 ఏళ్ళు అట్లా కాకుండా మీరు ఇవే మిక్స్డ్ క్రాప్ వేసుకొని దాంట్లో సక్సెస్ అయ్యారు. ఇంకా ముందుకి మీరు మంచి పంటలు పండించి సక్సెస్ కావాలని ఆకాశవాణి తరపున కోరుకుంటున్నాం. అన్ని విషయాలు బాగా తెలియజేశారు. నమస్కారం అండి. నమస్కారం.